Very good morning, we said about past years. Page number, book page number 2 to 22 open చేసుకున్నామా ఏ చాప్టర్ ఫుడ్ చాప్టర్ గురించి మనం చెప్పుకున్నాం బిఫోర్ క్లాస్ లో పజిల్ నేర్చుకున్నాం అలాగే ప్లాంట్స్ నుంచి ఏమేమి వస్తున్నాయో నేర్చుకున్నాం అలాగే యానిమల్స్ నుంచి యానిమల్స్ నుంచి వచ్చే ప్రొడక్ట్స్ నేర్చుకున్నాం ఓకేనా ఈ రోజు చూడండి MCQs MCQs చూడండి MCQs MCQs లో ఫస్ట్ చూడమమ్మా ఫస్ట్ ది We get dash from food. Yes, food means food. Then the, man, we also man just know. Yes, we yes energy. Man, also man that energy na variety na waste na nature. So man, in that only, ye tip peti a dash lo energy. E N E R G Y energy. Okay na food then the ganta man ke energy also me. Next two chunda man. We get vegetables and fruits from vegetables ante koragal fruits ante pallu avu ekka nunchi vastayi manaki animals nunchi vastaya jantulu nunchi vastaya fruits vegetables no adu kada milk nunchi vastunaya no adu em nunchi vastayi plants nunchi vastunayi mokkalu nunchi vastunayi so seed plants ante plants p l a n t s plants ante underline bracket dash lo Plants and then fast forward. Okay, we get butter from butter. Ekam chostunna ki venna vegetables nu chostunna fruits nu chostunna. Yes, me tense denu chostunne venna milk. Milk ane endlo undara seed tick chesi M I L K milk. M I L K milk. Okay, next 4 points chudamma. 4 em undi. We get eggs from yes eggs ante gudlu etlu chustunna manaku eggs gudlu goat nunchi vastava kaadu ledu hen sheep gorre sheep nunchi vastada manaku eggs hen nunchi vastunda yes hen ane sariki b ichchesi h e n hen okay inta last 5 chudamma number 5 We should not dash. Eat and die. Enjoy for the waste food. Food in waste for the. Alaghe eat food properly. Need to get naali. Wash hands before eating. Inhe mundhe hands wash chesto. Nikani kareyam naru. We should not enjoy for the waste for the. Vada enjoy for the food in. Abhona waste naamdi. We should not waste food. Eat pichesi. Waste food W A S T E waste F O O D food yes waste food so nama MCQ lo first di A food gives us energy okay na next two we get vegetables and fruits from ekkada nunchi vastunayi koragalu fruits plants nunchi vastayi mokkalu nunchi vastunayi alage next milk ante we get butter from butter and venna मन के वे मिल नैक्स्ट फोर्थ वन वी गेट एग्स फ्रम एसाइन मन की हेन को एग्स नैक्स्ट वी शुड नाट फुड वेस्ट वेस्ट फुड फुड मन वेस्ट एंत कावा अंत ती కావాలంటే మళ్ళీ పెట్టుకోవాలి అంతే కదా ఉంద కదా అని మనం వేస్ట్ గా పెట్టుకోకూడదు అది ఎంసీక్యూ లమ్మ నెక్స్ట్ పేజ్ నంబర్ అప్లికేషన్ ఉంది మీకు ఏంటది అప్లికేషన్ పేజ్ నంబర్ 2323 మీరు వర్క్ బుక్ 2 తీయాలమ్మ పార్ట్ 2 తీసుకోవాలి పార్ట్ 2 తీసుకోవాలి ఓకేనా yes పార్ట్ 2 లో పేజ్ నంబర్ 23 23 मन के ब्रेकफास्ट मॉर्निंग तिने टिफिन नी ब्रेकफास्ट अलगे लंच टाइम मध्यान कदा लंच बेल पड़ा अब तेने फुड अलग
తింటాం కదా అప్పుడు ఏమంటాము డిన్నర్ అంటాము సో ఓకే నేమ్ 3 ఫుడ్ ఐటమ్స్ దట్ యు ఈట్ ఫర్ ఎస్ బ్రేక్ఫాస్ట్ లో ఏ ఫుడ్ తింటారు మార్నింగ్ అంటే టిఫిన్ గా మనం ఎక్కువ ఉపయోగిస్తాం పూరి అంటే అందరికి బాగా ఇష్టం పూరి తర్వాత ఇడ్లీ IDLY इडली ओके नेक्स्ट दोसा DOSA दोसा ई ई थ्री आइटम्स ఇందులోకి వస్తాయమా బ్రేక్ఫాస్ట్ మార్నింగ్ మనం చేసే టిఫిన్ లోకి ఈ త్రీ ఐటమ్స్ రాసుకోవచ్చు మార్నింగ్ చేసే టిఫిన్ చేస్తాం కదా దాన్ని ఏమంటాము బ్రేక్ఫాస్ట్ అంటాం ఓకే నెక్స్ట్ బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత ఇంకా మధ్యాహ్నం తింటాం కదా లంచ్ ఆ లంచ్ లో ఏంటి चूँगी सर राइस वेजिटेबल्स రైస్ కూడా రాసుకోవచ్చు మనం అసలు ఎప్పుడు రైస్ తింటాం కదా నార్త్ సైడ్ అయితే రైస్ ఓకేనా ఇప్పుడు మనం డైలీ మనం తినే పద్ధతి మార్నింగ్ చేసే ఫుడ్నే మనం బ్రేక్ఫాస్ట్ అని మధ్యాహ్నం తినే ఫుడ్ని లంచ్ అని అలాగే నైట్ రాత్రి తినే ఫుడ్ని ఏమంటున్నాం డిన్నర్ అంటున్నాం ఓకేనా ఇప్పుడు చూడండి పేజ్ నెంబర్ पेज नंबर 24 24 सेकंड क्वेश्चन चूड़ना 24 लो सेकंड क्वेश्चन हाउ मेनी ग्लासेस ऑफ मिल्क डू यू ड्रिंक एवरी डे प्रति रोज एनी ग्लास मिल्क मेरे तागुतारु एनी तागुतारु जनरल का वन ग्लास सेकंड क्वेश्चन लो ओएनई वन ग्लास जीएलएसएस वन ग्लास नेक्स्ट थर्ड क्वेश्चन लो व्हिच मील डू यू एंजॉय द मोस्ट ये मील्स टाइम में मेरे एंजॉय जाता है डिनर ఎందుకంటె లంచ్ స్కూల్ లో చేస్తారు కదా మీ పేరెంట్స్ మీరు కలిసి తినరు డిన్నర్ అనే సరికి పేరెంట్స్ ఉంటారు గ్రాండ్ పేరెంట్స్ ఉంటారు ఫ్యామిలీ మెంబర్స్ అందరితో కూర్చొని తింటాం కాబట్టి ఆ డిన్నర్ అంటే మనం ఎక్కువగా ఇష్టపడతాం డిన్నర్ DINNER డిన్నర్ నెక్స్ట్ ఫోర్త్ క్వశ్చన్ ఏంటమ్మా డ్యూరింగ్ విచ్ మీల్ డు యు ఈట్ ఏ లాట్ ఆఫ్ వెజిటబుల్స్ ఎక్కువ కూరగాయలు తినేం కూడా ఎక్కువగా మనం డిన్నర్ లోనే తింటాం మీ లంచ్ బాక్సెస్ అన్ని పెట్టలేదు కదా DINNER డిన్నర్ ఓకేనా
మీకు ఏ ఫుడ్ ఐటమ్ ఇష్టమో అక్కడ మీకు ఫిఫ్త్ క్వశ్చన్లో ప్లేస్ ఇచ్చారు. ఆ ప్లేస్లో మీరు పేస్ట్ చేయాలి, కట్ చేసి ఏ ఫుడ్ ఐటమో. లేదు అంటే పిక్చర్ దొరకకపోతే మీరు అక్కడ డ్రా చేసి అతికించండి, డ్రా చేయొచ్చు మీకు ఇష్టమైన ఫుడ్ ఐటమ్ని. ఓకే, సిక్స్త్ క్వశ్చన్లో చూడండి అమ్మా. క్వశ్చన్ నెంబర్ 6 ఉంది కదా, ఎస్ 6th క్వశ్చన్లో ఏం నేర్చుకున్నాము, అసలు ఈ చాప్టర్ ఏంటి, ఫుడ్ చాప్టరే కదా, ఏం నేర్చుకున్నాం? ఐ లెర్న్డ్ అబౌట్ డిఫరెంట్ టైప్స్ ఆఫ్ మీల్స్ వి హావ్ ఇన్ ఏ డే. మనకు రోజులో ఎన్ని టైప్స్ ఆఫ్ మీల్స్ చేస్తున్నాము, లంచ్ ఒకటి ఉంది, డిన్నర్ ఒకటి ఉంది, అలాగే మార్నింగ్ బ్రేక్ఫాస్ట్ ఒకటి ఉంది, అది నేర్చుకున్నాం. సో మిడిల్ బాక్స్లో రైట్ పెట్టండి, మిడిల్ బాక్స్లో రైట్ పెట్టి. సెవెంత్ క్వశ్చన్ వచ్చేసరికి క్వశ్చన్ నెంబర్ 7 ఉంది కదా, ఎన్ని రోజులకు కంప్లీట్ చేశాం ఈ అప్లికేషన్, ఎన్ని రోజులకు అవుతుంది? క్వశ్చన్ నెంబర్ 7 ఎన్ని రోజులకు అవుతుందంటే మీకు ఆ పిక్చర్స్ దొరకాలి, మీరు అక్కడ వెయ్యాలి. సో 2 డేస్ అని పెడతాం సెవెంత్ క్వశ్చన్లో, 2 డేస్. ఇది క్వశ్చన్ నెంబర్ 7, 2 డేస్ బిఏవైఎస్ 2 డేస్ పక్కన అప్లికేషన్ చేయండి. ఓకే, నెక్స్ట్ చూడండి పేజ్ నెంబర్ 25లో, రైట్ ఎనీ 3 గుడ్ ఈటింగ్ హ్యాబిట్స్ విచ్ యు ఫాలో. మంచి గుడ్ ఈటింగ్ హ్యాబిట్స్ అంట, తినేటప్పుడు మంచిగా ఏది తినాలి, ఎలా తినాలి, ఏమన్నా కానీ ఒక 3. పేజ్ నెంబర్ 25లో ఒక 3. వి షుడ్ డ్రింక్ మిల్క్ ఎవ్రీడే, ప్రతిరోజు ప్రతిరోజు పాలు తాగాలి, అది ఒక గుడ్ హ్యాబిట్. నెక్స్ట్ వి షుడ్ డ్రింక్ ఏ లాట్ ఆఫ్ వాటర్, ఎక్కువ మంచిది తాగాలి. వి షుడ్ డ్రింక్ WEESHOULD, we should drink, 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 ANOT, LOT, OF, LOT OF, WATER, ఎక్కువ మంచిది తాగాలన్నమాట, అది కూడా గుడ్ హ్యాబిట్. నెక్స్ట్ ఇది థర్డ్ చూడండి, వి మస్ట్ ఈట్ WEEMUST, మస్ట్, వి మస్ట్ ఈట్ EAT, eat our meals over hour, meals, we must eat our meals on time, time తినాలమ్మా. లంచ్ టైంలో లంచే చేయాలి, లంచ్ టైంలో తీసుకొచ్చి డిన్నర్కి, లేదంటే బ్రేక్ఫాస్ట్ తీసుకొచ్చి డిన్నర్లోని, బ్రేక్ఫాస్ట్ తీసుకొచ్చి ఏమైనా లంచ్కి, లంచ్ చేయాల్సిన టైంలో డిన్నర్లోని, అలా చేయకుండా టైంకి ఫుడ్ తినాలి, టైంకి తినాలి. సో ఏంటి గుడ్ ఈటింగ్ హ్యాబిట్స్? వి షుడ్ డ్రింక్ మిల్క్ ఎవ్రీడే, ప్రతిరోజు పాలు తాగాలి. వి షుడ్ డ్రింక్ ఏ లాట్ ఆఫ్ వాటర్, ఎక్కువ మంచినీళ్ళు తాగాలి. వి మస్ట్ ఈట్ అవర్ మీల్స్ ఆన్ టైం, టైంకి భోజనం చేయాలి. ఓకేనా, చూడండి పేజ్ నెంబర్ 2626లో ఏం చేయాలి, ఇక్కడ మేక్ ఏ కాలేజ్ ఆఫ్ పిక్చర్స్ ఆఫ్ ఏ గుడ్ ఈటింగ్ హ్యాబిట్స్ అండ్ పేస్ట్ ఇట్ బిలో. ఇక్కడ మీరు పిక్చర్స్ గుడ్ ఈటింగ్ హ్యాబిట్స్ పిక్చర్స్ని ఆ ప్లేస్లో మీరు ఏం చేయాలి, స్టిచ్ చేయాలి, అతికించాలి. మా అర్థమవుతుందా, ఏ హ్యాబిట్స్ని అతికించాలి, గుడ్ ఈటింగ్ హ్యాబిట్స్ని మనం అక్కడ పేస్ట్ చేయాలి. ఓకేనమ్మా, అర్థమవుతుందా? పేజ్ నెంబర్ 25 అది, we should drink milk every day, we should drink a lot of water, we must eat our meals. Okay namma, today class complete, next class lo next chapter mana explain chestunna. Thank you.